세레마 사장님 보내주신 알에서 부화된 녀석들이고요. 그 다음에 전남 곡성에서 온 화이트함의 반탐이고요. 백봉오골개. 여기는 지금 전부 세레마 사장님이 보내주신 알에서 부화된, 강원도 정선에서 온 알에서 부화된 병아리들이네요. 한 달 정도 됐을까요? 한번 열어볼까요? 세레마죠. 암컷입니다. 그 다음에 이 녀석도 세레마 수컷이에요. 벼슬이 조금 있죠. 저기 열심히 먹고 있는 녀석, 이 녀석은 꿩병아리야. 날개 깃이 벌써 틀리죠. 그리고 꿩병아리가 우는 소리가 꼬르륵 꼬르륵 이런 식으로 울더라고요. 그러니까 엄마네 집에 있는 꿩병아리들은 3개월째 이제 들어가는데 꼬르륵 그런 소리를 내요. 그러니까 꼬꼬대기 아니라 꼬르륵 이런 소리를 내더라고요. 귀여워요. 상당히. 소리도 상당히 귀엽답니다. 근데 얘는 인천에서 갖고 온 알에서 부화된 백봉오골개, 인천 관상닭에서요. 그 다음 제가 이제 보낸 백봉오골개들이 낳은 알에서 초란에서 부화됐죠. 그러니까 처음 낳는 알에서도 부화가 잘 된답니다. 그리고 킹스브로더, 알콩 킹스브로더 육축기에서 전부 태어났어요. 그게 훨씬 편해요. 왜냐하면 노드를 타고 들어가지 않고 그 다음에 물그릇하고 그러니까 먹는 물로 습도를 맞춰주거든요. 그 다음에 뭐 오이라든가 가지, 뭐 사과, 무는 근데 조금만 넣으셔야 돼요. 그러니까 맵지 않은 거 그런 거를 이제 위에 놔서 습도를 맞춰주거든요. 한 84%. 그냥 그 19일 동안은 22일이잖아요. 병아리가 원래. 19일 동안은 18일 정도는 한 70% 그냥 맞추고 있어요. 65에서 70% 사이. 그리고 나머지 3일은 파각시에는 84%를 맞춰주고 있답니다. 귀엽죠? 얘는 바둑자보가 아니라 사장님 얘기가 백자보 같다고 하시더라고요. 백자보. 왜냐하면 털이 전부 하얘요. 백자보가 아닌가 싶습니다. 그리고 나오지 않네요. 지금 이 녀석이 세레마 수컷. 귀엽죠? 아주 한 달 넘어서 아주 잘들 크고 있네요. 세레마도 아주 작기 때문에 강원도 정선 사장님 세레마 아주 작기 때문에 키우실만 해요. 약간 큰 사이즈도 있고 작은 사이즈도 있는데 강원도 정선 사장님 건 아주 작더라고요. 세레마가. 근데 수컷은 약간 싸나울 수는 있죠. 귀엽죠? 세레마 알도 엄청 맛있고요. 여기는 지금 제가 지금 한 달 좀 넘은 거하고 한 달 좀 안 된 녀석들. 요 녀석 이제 백자보라고 하더라고요. 백자보. 아무튼 귀엽죠. 그리고 여기 화이어 아메반텀은 백봉만큼 컸어요. 지금 이제 2달이 이제 거의 들어가려고 하거든요. 근데 17마리 중에서 한두 마리, 그다음 엄마네 한두 마리 있죠. 백색 옹자보. 근데 화이어 아메반텀은 사람을 엄청 잘 따라요. 그러니까 화이어 아메반텀이 그 모양이 여러 가지가 왔었거든요. 전남 곡성에서. 근데 그 사람을 아주 잘, 모양이 알에서 태어난 녀석들도 모양이 여러 가지였어요. 근데 사람을 얘는 엄청 잘 따라요. 그리고 백봉오골개 얘도 전남 곡성 여사장님이 알을 보내서 제가 부화시켰는데 아주 예뻐요. 엄청 예쁘답니다. 암컷 같기도 해요. 그리고 세레마도 보시면 보세요. 아주 잘 따라요. 세레마도 아주 잘 따르고 지금 화이어 아메반탐도 사이즈 약간 있는데 아주 잘 따르고요. 그리고 귀엽죠. 한 쌍이에요. 한 쌍이랍니다. 귀엽죠. 열심히들 먹고 있네요. 근데 사이즈가 이 녀석들이 커서 얹혀 먹고 있네요. 나왔습니다. 세레마 한 쌍이죠. 그래도 보세요. 이 톡톡 쪼기도 하네요. 서로. 이게 앵무새 중형새장인데, 앵무새 소형새장에 속하죠. 완전 소형은 안 되고요. 약간, 그러니까 앵무새 새장. 글쎄요, 제가 요거를 하나 22,000원 정도 주고 샀을까요? 근데 요 밑에 보시면, 비닐을, 배변판을 빼고 비닐을 깔아서 요 비닐을, 교체하는 식으로 하고 있죠. 이 100장짜리 비닐 있잖아요. 이마트에서 파는 거, 뭐, 100장에 2,900 얼마짜리. 그거를 하고 있죠. 그 다음에
지금 요 꽁 병아리도 지금 한 달 좀 넘은 것 같은데 아주 예쁘답니다. 그러니까 그 알콩 퀸스브루더 그 육축기에서도 파각이 잘 돼요. 잘 돼서 습도랑 온도만 잘 맞춰 놓으시면 돼서 잘들 자란 거죠. 귀엽죠. 계란노린자하고 그니까 닭사료를 갈아서 줘요. 왜냐면 닭사료는 20kg에 한 2만 퓨리나 닭사료가 20kg에 한 2만 원, 2만 얼마 떼도 돼요. 2만 2천 원, 2만 3천 원. 그러니까 얼마 안 되거든요. 20kg에. 그래서 제가 병아리 사료보다는 이걸 이제 갈아서 주는 편이죠. 믹서기에 갈게 좀 그렇게 하는데 조금 크면은 이제 병아리 사료 그냥 사서 줘도 되는데 옥수수가 약간 크게 들어가 있는 경우가 있어서 모이를 잘못 먹으면 병아리들은 잘못하면 죽습니다. 먹긴 먹어요. 근데 새들은 그 잘못 먹었을 때 죽어요. 그게 제가 이제 뭐 까치라든가 여러 가지를 키워봤을 때 느낀 점이거든요. 근데 모이를 그러니까 작게 주면 안 죽습니다. 웬만해서. 근데 크게 줬을 때 이제 잘못 먹으면 죽을 수가 있어요. 그래서 저는 이제 거의 가루식으로 해서 주는 편이고 계란 노린자 정도는 이제 조금씩 급여하는 편이죠. 집에서 키우실만 해요. 잘들 어느 정도 선에서는 이 장에서 보실 수가 있어요. 한 두 달 정도까지는 볼 수 있습니다. 그 다음에 이제 장을 조금 더 큰 걸 해야죠. 그러면은 4달, 5달까지 보실 수가 있어요. 한 마리면은 이제 계속 보실 수도 있고, 작은 사이즈면, 세레마처럼 이렇게 작은 사이즈면은 계속 거기서 키우셔도 돼요. 근데 백봉 같은 경우는 그 한 5달 넘어가면 이제 약간 큰 장으로 옮겨야 되지 않나 싶습니다. 그러니까 요거보다 이제 큰 장을 말씀드리는 거예요. 앵무새 장에서. 밤에는 제가 얘네들은 아직 백자부가 아직 약간 어려요. 그래서 한 달이 채 안 됐을까요? 그래서 제가 얘네들 담요를 이렇게 완전히 덮어서 재우거든요. 근데 잘 자랐어요. 그러니까 한 육축기에서 한 12일 정도에 나왔어요. 대부분 12일, 13일 그때 나와서 담요를 덮어서 이제 밤에만 키우게 되고 낮에는 비닐을 씌워서 키웠죠. 한 2, 3주, 4주까지는 좀 조심하셔야 돼요. 한 달. 그러니까 한 달까지는 조금 조심해서 키우셔야지 되죠. 한 달 정도 넘으면, 그러니까 얘네 정도 되면은 괜찮아요. 얘네 정도 되면 괜찮습니다. 얘는 너무 얌전해서 제가 안 보냈어요. 아직. 열심히 먹네요, 열심히. 세레마도 얘는 이제 색깔이 아주 옅은 톤으로 또 태어났더라고요. 그래서 아주 예뻐요. 아주 옅은 톤으로 태어났고, 그래서 아주 예쁜 편이죠. 귀엽죠? 열심히들 먹고 있습니다. 저 안에서도 안 나오고, 꽁병아리는 경계심이 상당히 강해요. 제가 3마리 있거든요. 근데 한 2마리 이제 엄마네 있는데 경계심이 상당히 강한데 엄청 순하더라고요. 소리도 꾸럭꾸럭 내잖아요. 내는 거 이제 다음에 한번 찍어서 엄마네가 보여드리는데 경계심이 상당히 강하면서 그리고 똑똑하더라고요. 나름. 수탉과 암관상닭, 아메라든가 자보라든가 뭐 폴리시 이런 종류를 넣어서 이제 교배가 된 거라 그 사이즈가 아주 크진 않아요. 크지 않고 아담 사이즈입니다. 아담 사이즈. 근데 잘 안 태어났는데 제가 운이 좋은지 잘 몇 마리가 나왔어요 지금. 그래갖고 잘 키우고 있죠. 둘 다 암컷인 듯 합니다, 지금. 암꽁이면 꽁닭 병아리면은 알도 낳는다 하더라고요. 알이 맛있어서 실은 제가 넣어봤더니 꽁닭 병아리가 태어난 거죠. 꽁하고 닭하고 관상닭하고 교배된 병아리가 태어난 거죠.
제가 사장님이 이제 그 팔고 남은 한 마리 두 마리를 그러니까 짝이 안 맞는 걸 이제 모아서 놓으셨대요. 그런 관상닭들이 이제 낳은 알은 부화시키지 말라고 하셨거든요. 그냥 먹으라고. 근데 저는 그게 재밌어 갖고 몇 마리 부화시켜서 이제 팔기도 하고 그다음에 그 나눠드리기도 하고 지금 하고 있답니다. 그러니까 기존의 관상닭 말고 관상닭끼리 교배해서 새로운 종이 태어나는 게 그것도 신기하더라고요. 얘는 흰색 알에서 태어났거든요. 또 상당히 그래서 이제 또 다른 병아리가 태어나겠죠. 사람하고 이제 교감이 가장 좋은 병아리, 아니 알이 아주 맛있는 병아리, 그런 병아리들이 또 이제 태어나게 되는 거겠죠. 진화는 계속된다고 저는 생각이 드네요. 한 몇 년 후에는 또 어떤 병아리가 나올지는 모르지만 우선은 세상에서 가장 작은 병아리가 지금 이 보시는 세레마죠. 세레마 엄청 작아요. 이리 보세요. 엄청 작아요. 작죠? 조그맣죠? 엄청 작아요. 사람이 키운 병아리들은 사람을 잘 따른답니다. 그 점이 좀 틀리죠. 일반 병아리를 사시면 사람을 좀 안 따라요. 그리고 도망쳐 다니죠. 근데 사람이 키운 병아리는 조금만 좀 모이주고 친숙해지면 사람을 잘 따르는 편이죠. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 근데 이제 고르실 때 너무 싸납지 않은 병아리들을 고르는 게 좋죠. 왜냐하면 싸납게 되면은 다른 병아리와 합사를 했을 때 이렇게 쪼는 경우가 있어서 싸납지 않은 병아리들을 이제 고르시는 게 좀 나중을 위해서 좋을 듯 합니다. 나중에 또 다른 병아리가 한 마리 더 키우고 싶다 그러면 합사를 해야 되지 않을까요? 그때를 대비해서 이제 좀 순한 종을 선택하시는 게 알도 맛있고 같은 계란이 아니에요. 병아리마다 닭이 돼서 크면 요렇게 이제 꽁병아리 같은 경우 알이 아주 맛있어요. 정말 맛있습니다. 그 다음에 세레마 같은 경우도 알이 맛있고요. 그 다음에 백봉 같은 경우도 맛있죠. 그러니까 맛있는 알을 낳는 병아리들을 키우시는 게 제가 볼 때는 미래를 위해서 좋으실 듯 하네요. 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 얘네는 이제 물거나 하는 거를 모든 거를 대화를 불의로 하는 편이라 아니면 이제 털고르기 하거나 모이를 먹거나 참 그러는 편이죠. 보통 스컹크처럼 생기지 않았습니까? 제가 볼 땐 스컹크예요. 스컹크처럼 생겼네요. 귀엽죠? 아주 귀엽답니다. 제가 아침마다 보면 엄청 귀여워요. 나름. 아직은 한 1, 2주 정도 더 조심해서 키워야죠. 네, 감사합니다. 또 찍어서 보여드리겠습니다.